여러분 안녕하세요. 반갑습니다. 버즈TV입니다. 네, 오늘은 결정을 갈까 하다가 신탑을 갈 건데요. 전투 승리라는 파일만 넣었거든요. 이 정도 되면 파일도 있겠죠? 아닌가? 네, 일단 한번 해봐야죠. 네. 나한테 당하고 싶나? 아니? 내가 무슨 해야 돼? 일단 얘는 아니야. 일단 얘는 아니에요. 훌륭하군. 안해. 근데 렉 걸려. 네, 그렇다. 그나마 나쁘지 않은 거질은 이기겠지. 거질은 이기겠죠. 나한테 당하고 싶나? 짱이다. 네, 저 곧 있으면 거질 각성합니다. 심지어. 저기야! 무서워? 고피한테 시키는 거 인성 봐. 싱그르 유후. 야, 지원은 왜 그럴까? 치명타 짱이다. 때리지 마. 인성 봐. 엉덩이 좀 치지 마. 자자. 이건 여진 공격이네. 접근 생애. 너의 두려움이 느껴지는 걸. 진짜 걸렸다. 직사 방송이 있는 건데. 내 같이 타는데 죽는다. 연합회 컴퓨터. 이겼네요. 하긴. 여기가 네 무덤이다. 아니야. 얘 근데 몇 딜이나 넣어야 되냐? 7만 딜을 넣어야 되네요. 13번 도전할 수 있으니까 13번 하자. 도전해서 아까 한 번 못했죠. 성십자단 성십자단이 세임밖에 없는데 이걸 어쩌라고. 세인으로 이기라는 건가? 얘한테 추전 표도받자 뭐가 좋을까? 어이가 너 죽어 한번. 꿰뚫기. 어휴, 너 나쁜. 누가 말했냐? 금질된 마법인데 흥미롭다고? 어휴, 이게 금지된 마법이냐? 샤머나?
좀 죽어 그냥. 왜 이래 얘네들 다? 스폰 쓰기도 귀찮으니까 한번 죽어라. 에릭 벌먹고 선멸 완료. 항상 진동이 울린다. 잠깐만. 아직 좀 남았네요. 아직 한 일도 5분밖에 안 됐고. 인성이? 나 만능력 없는데. 크리스 빼고는. 그거 좋네. 이렇게 한다. 이렇게 하면 만능형들은 되죠. 법으로 어기는 건 아니니까. 이거 반이 각성되면 언데드가 되죠. 얘 이상해. 야, 반 너만 믿는다. 야, 목소리 이상해. 그렇지 않나요? 거기는 인간 고기가 제맛이지. 하고 그냥 끝낼까요? 얘들아. 아이건서 넌 나대다가 죽잖니. 키스 좀 나대다가 죽겠다. 네, 다음 판 마지막. 이상해, 저. 진짜 돌아. 이번에는 선포 승리라. 그런 거라면 델론즈밖에 없지. 내 차가 바람과 같이 멋있구만. 진화라 좋은 거야. 일단 죽일 놈. 번개맞춤 볼래 애송이. 나 애송 아니야. 까불지 마. 죽음은 사실 네. 일본분들이랑 더 친하게 지내고 있어서. 네. 깨물어주지. 뭔 소리야?
네, 이분이 네, 여러분. 제가 실은 실력이 좀 안 좋긴 해서 이분들이 그러는 것 같네요. 좀 되게 안 좋긴 하죠. 네. 되게 안 좋은 건 저도 인정합니다. 보관 기간을 꼭 확인하세요. 점점점. 네, 전 마크를 위주로 찍죠. 네, 그럼 여러분 그동안 같이